ចំនួនដែលមិនត្រូវយល់ពីល្បិចបោករបស់យួនដល់គ្រាន់តែឃើញយួនចូលមកក្រុមដោះប្រជាបរតបានរួចពីរបបខ្មែរក្រហមប៉ុលពតនេះក៏កើតមានចិត្តត្រេកអរនឹងយួនកុម្មុយនីសដែលបានមកជួយស្រោចស្រង់ជីវិតខ្លួនឲ្យបានរស់នៅពេលដល់លំបាកនោះល្បិចពិនផ្នែករបស់សាសយួនបានបង្កប់នៅល្បិចដ៏សែនជ្រៅនិងមានទុះពល បានធ្វើឲ្យប្រជាប្រដ្ឋខ្មែរមួយប្រទេសយល់ខុសស្រឡះដំបូងយួនបានលើកបន្ទប់ប៉ែនសុវណ្ណឲ្យធ្វើជានាយករដ្ឋមន្ត្រីតែក្រោយមកយួនឃើញប៉ែនសុវណ្ណមានចិត្តគំនិតចេះស្រឡាញ់ជាខ្មែរនិងប្រទេសខ្មែរយួនក៏មិនអាចទុកឲ្យលោកប៉ែនសុវណ្ណនៅគ្រប់គ្រងកម្ពុជាបានតទៅទៀតទេទើបយួនយល់ឃើញពីចរិតថោកទាបរបស់ហ៊ុនសែន ដែលជាមនុស្សស្រឡាញ់អំណាចលមុបលោកលន់បន្តនិងយល់ឃើញថាបុគ្លហ៊ុនសែននេះអាចទុកជាសំណក់មួយក្បាលអាចនឹងបំរើយួនបានគ្រប់កលល្បិចរបស់យួនក្នុងការលេបយកកម្ពុជានាអនាគតបានដោយរលូនមិនខានមឡោះហើយទើបយួនសម្រេចចិត្តនាំយកនាយកឋានហ៊ុនសែនមកចង្អុលមុខលោកប៉ែនសុវណ្ណថា ជាមនុស្សក្បត់ជាតិគួរហើយយួនក៏ចាប់លោកប៉ែនសុវណ្ណយកទៅដាក់គុកក្នុងងឹតនៅហាណូយជាង10ឆ្នាំទៅតាំងពីដែលរាជានុនសែនបានឡើងជានាយករដ្ឋមន្ត្រីមកបុគ្គលនេះក៏ចាប់បញ្ចេញសម្ដីលើកតម្កើងយួនដឹងគុណយួនមិនឲ្យដាច់ពីមាត់ពិសេសជារៀងរាល់ឆ្នាំនៅរាល់ថ្ងៃ7មករាដែលរាជានេះមិនដែលបំភ្លេចពីការ លើកសគុណយួនម្ដងណាទេដែលយួនបានជួលមករំដោះខ្មែរឲ្យរួចពីរបបប៉ុលពតនោះឯងហើយថែមទាំងដាក់ប្រដាសាដល់ខ្មែរណាដែលមិនដឹងគុណយួនឲ្យចុះនរករាប់ត្រឹមជាន់ថែមទៀតជាការចាត់ស្ដែងក្នុងរវាងតាមសិទ្ធិ9ឆ្នាំក្រោមអំណាចរបស់ហ៊ុនសែន ដែលកម្ពុជានៅក្រោមអំណាចឥទ្ធិពលយួនដែលរាជានុនសែនមិនដែលហ៊ានកំអកដាក់យួនតល់ទៅសោះដូចជាបងពូបានឃើញនឹងផ្នែកស្រាប់ហើយតើមានទពូមយើងបាត់បង់អ្វីខ្លះទៅប្រទេសយួនទី1កម្ពុជាបាត់បង់ឯករាជ្យសម្បត្តិវង្សយោដែលរាជានុនសែនស្រែកដឹងគុណយួនរាល់ឆ្នាំសម្បត្តិវង្សយោវិញទី2បានចុះហត្ថលេខាអនុញ្ញាតឲ្យយួនចូលជាខ្មែរស្របច្បាប់គ្មាន ការកំណត់គឺមានផ្អាងសារាចរលេខ05តរណណចុះថ្ងៃ26/6/1986នឹងតរហូតមកដល់ពេលបច្ចុប្បន្ននេះហ៊ុនសែនអនុញ្ញាតឲ្យយួនចូលជាខ្មែរដោយសេរីហើយហ៊ុនសែនជាអ្នកចុះហត្ថលេខាលើខ្លួនវិទ្យាតាមបទបញ្ជានៃវិសាស្ត្រកម្មថ្មីថ្មី ដែលបានដណ្ដើមនេតិពី2ស្ដេចមកធ្វើខ្លួនវាទី3គ្មានអូរណាភិបទឹកដីគឺកម្ពុជានៅក្រោមអំណាចយួនដែលរាជានុនសែនជាយ៉ាងនេះប្រទេសកម្ពុជាបានខាតបង់ដែនគោកទៅយួនចាប់ពី2000គីឡូម៉ែត្រក្រឡាទៅ4000គីឡូម៉ែត្រក្រឡាដែនសមុទ្រ40000គីឡូម៉ែត្រក្រឡាសំបានគូចោ គឺដែនសមុទ្រប្រវត្តិសាស្ត្រ10000គីឡូម៉ែត្រក្រឡាដែនសមុទ្រ30000គីឡូម៉ែត្រក្រឡាឲ្យទីយួនរួមនឹងកោះត្រល់មានទំហំជិត1000ប្រទេសសហរដ្ឋអាមេរិកនិងកោះកញ្ចក់ទេឲ្យទីយួនទៀតសម្បិនពងចោវិញលើសពីនេះហើយចំណែកប្រទេសថៃក៏បានកាត់ដែនសមុទ្រខ្មែរ30000គីឡូម៉ែត្រក្រឡាទៀតដែលហ៊ុនសែនបានលាយម្ដងណាឡើយទី4 ដែលឆានុនតែនបានកាត់ដីសម្បត្តិមានចំនួនជាង3លានអិកតាឲ្យទៅយួនដាំដើមកៅស៊ូក្នុងរយៈ96ឆ្នាំគឺវិស័យដូចជាកាត់ដីនោះឲ្យទៅយួនដាច់អ៊ីចឹងឯងយើងគ្រាន់តែសួរថាតើអ្នកណានៅចាំទីពីយួនវិញពេលនោះអង្គបានខ្លាយទៅជាបាយទៅហើយព្រោះ អ្នករាជការចំនួននេះងាប់អស់ទៅហើយហើយដែលណានៅចាំទីហើយគុំនិយាយថាគេមានឯកសារថានោះហើយសោះ
ព្រោះយួនជាជនជាតិមួយមិនចេះគោរពច្បាប់ទេនេះសូមបងប្អូនចងចាំឲ្យច្បាស់ផងសូមមើលប្រវត្តិសាស្ត្រនៃកម្ពុជាក្រោមទី5ដែលជាហ៊ុនសែនបានបើកដៃឲ្យនិគមជនយួនបោះទីតាំងនៅលើជង្រុកសម្បត្តិធម្មជាតិគឺបឹងទន្លេសាបនិងដែនសមុទ្រខ្មែរដែលជាជង្រុកត្រីរបស់ខ្មែរហើយអាចចិញ្ចឹមជីវិតរបស់ខ្មែរបានមួយប្រទេស ที่ผมมวยสมบัติธรรมชาติสัตว์สารพืชโดยเชื้อใส่กรุบกรอบเพศรายสับยางเงียนรายเนี้ยในเงียนเราเก็บปิ้งลงกัมพูชีก็เติร์บานทะเลตะขนงได้ยุ่นหนึ่งชั้นในได้ปรมปีวิสัยปริชื่อลงน้ากดังแตงบอร์ติกดังได้ที่แท้มองปูมีเจ็บปวดขมายได้เชื่อสกรรมชนปรีหลองปรีสร้างลูกกรุบที่กันไหลที่แท้ลูกอุ้ยเลย ที่สกรรมชนพิชิตดอนคันรูปหนึ่งมองปูนขมายมือจำนวนเทียบบานอ้อยปอดมีนถาปุ้งชมวยเชือกต้มต้มเชือกกรมหุ่นยวนดักเชือกเจนที่ปฏิกรรมพิชิตตัวยวนขมิ้นฉบลอยไอ้เมลตรีเทียบจิตที่ประสาทบอกเมลในริชาลนแสงบานอ้อยหุ่นแสนมวยชั่งมวยลิ้นดลาดำใบช่วยกดกรงขณะพระประจีจน มองปูนรวมเชียร์เจตีกรุบกรอบานการเล็กงมคอมเลียตระดางนอกสังขัยปีระบอกเป็นเจียยวนบอดีริชาลนแสนนี่คือวิจิการปิดมันอายกะไลบานเลยโรฮูนมาดอลปีลวิรุมลีกันนะป้าสงกรุเชียร์กระไดกายจับลูกประเทศกัมพูชานาคุกระไดกายจับตะกำมิจฉุนคางกันนะป้าสงกรุเชียร์ดาปนตะเมียเกียกระไดกาวิบันไดโลกสัมราศีมันเอาโจสรกระไดหนึ่งการห้ามคดมันอ้อยมันเตรียมพูดในคณะป้าสงกรเชียร์มารอยดับลงไปเนี่ยเพื่อนอยู่บ่ายโซลีระยะการปรำชนำกันได้คือสัตย์ใจเจียวิธียกบ่ายเตรียมมันตบแต่หรือดำไปสลับใช้ประสายถ่ายใช้ลูกชุดแต่ตามปิดคือจิตการบางครั้งคืนถ้า ตรงบื้อตั้งอ้อระบอบเดริชานคนสายนี้คือบัญชังคืนปีกาไทยคลาดเดริชานคนสายได้บีคลายจังเช่าปีกันนาป้าสงกรเชียดแต่ปนอไอดูชิไหนบัญชังคืนท่าเหลือขนมเปียวนิดตุ๊กเจริชานนี่คอมมังเปียวเหนียวหรือคอมกะไลนี่ยิ่งเจ้าคณะป้าสงกรเชียดท่าจิตกรมกบเชียด หรือจิตกรมเพื่อปฏิวัติปอยานากระดาษปอกเมียนมาจตานาคิดชื่อสันได้บอกพระดอกชูดเลี่ยนเนี่ยมีการเจริญนิได้เลือกแรงใจปฏิจจันหนึ่งผู้กุมนิคลาปนกได้เจงมุกเมาความโตรกเดริชานนท์ได้ดอกแสนเท่าเทียมเนี่ยตุ้งตุ้งหนึ่งหยิบบัตรได้บังกอบังการหลังดอกเดริชานนท์ได้นิคมส้มองบอบอบอุ่นเจตังอ๋อเต้าไต แล้วชุมวิ่งคณะป้าสงกรเชียดกาพีสงกรเชียดแต่มวยดำไปตุ๊บตัวหนึ่งอำเภอช่วยนิยมในปุปปาปูยวนหรือเฮาคณะป้าพิจิตรกัมพูชานี้เฮ้ยคณะป้านี้เวียนหนึ่งดูลในเปรคขมกดอกเลยมันขาดเลยยืมเต้าแต่ปุ่งรึ่งจมหอรึ่งปังในคณะป้าสงกรเชียด ได้ยกระดับที่ประชาธิปไตยมูลฐานของการดำรงประเทศกัมพูชาในกรุ๊ปปัญหาหนึ่งในกรุ๊ปสถานการณ์นโยบายเชื่อมต่างประเทศเฮาอยู่ไปช่างได้ขาดในกรุ๊ปตึงเบอร์ตึงอ้อหน้าในความโตรลัทธิกุมนี่มวยเทียนมาปฏิจจันในแต่ความโตรกับกรุ๊ปโกรธมหาเดริชานยื้อจิตขมายในเชื่อนิยม หนึ่งเงือบลางตูแตงปฏิกรรมพิยปิชังระบอบคอมมิวนิสต์นี่หลอกหุบมืดเดียดยืนหนึ่งน้อมบอมองค์หมายแต่เนื้อกล้าปฏิบัติเพื่อปานตะกรรมประชังนักปฏิจจนกรุ๊ปที่กลายกลงลูกคือนมุกสถานสูตรจันนิมวยนิมวยให้ถึงจุดหมายที่เขาลดที่กระดูกกระปาแห่งนี้จุดนี้น้องเมียตีอันสะเพอหรือองค์การเจรนาระบอบเยี่ยงเหมือนต่อไป การที่ใช้จังจำอันเด้อตรงนี้
Dì tiên an cả sài rối cất ông quý sinh chúc sinh chân, nức khơi làm vinh nâu kiệt tích ra bọn lộp. Cấm nguồn trai, đã ban cuốc đầu bằng chế thà chế chúng nè. Ngài tí đập nằm phí nề xá, nằm chật tập rắm cứ chế chúng nè. Rồi bọn ả đứt khmai dịa mình, bà chú bón đuôi bà dì hào khmai cửa hôm. Mình mên chế chúng nè, rồi bọn bạc khmai cửa hôm khiêu xung phòn nô tê. Ngài lâu ní, cả sài nhàng dấn, chìa phát tăng dàng chết đầy là mình chết nụ phía tích ở rô bọc riêng chú bó mình đi. Mà hai tòa tình này cứ chìa quyết mình có. Nói tên luôn, giác bây dùn Hà Nội Nguyễn Văn Tinh. Đại chôn một căn côn khá tôm rô bọc dì tiếng dàng lươn chẳng tức mốc nhớ nhâm. Tính khách cơ sai không ai một chút mặt mà hỏi gì tiền. Cơ sai nó miền chung một tháng, Campuchia. Cơ sai ní bàn an một chuyện bạp thả. Còn công lăng bảo đáp ở vụt bạc để vật ai gặp hiếp rồi bỏ Campuchia đà là Hồ Chí Minh. Mình chỉ ở xuyên một mình bằng cách là thằng ai tìm đập rộng buôn. Tại Mỹ Thôn Na, năm bậc bánh bằng buôn rồi hai giờ mùi nó. Nóng tế bằng lòng thôi chỉ không ai cửa hôn đồng bây bằng lòng về cầm tích không ai lần nô. Vì năm chất sắp đó chất sắp lắm. Bạn cả trái chmua tới chìa con cùng lăng bảo đáp ở vứt này hạ chết Campuchia. Nói có nô rút bóng ông ca ở nà mực. Con cùng lăng ni ai có trái chmua tới chìa bạc khmai cửa hôm ni rợt đầy. Bạn chú bán ni, bạc khmai cửa hôm ni rợt đầy có trái chmua tới chìa con cùng lăng bảo đáp ở vứt bảo chìa chân bạc đề vật Campuchia. Tì, bạc bảo chìa chân bạc đề vật Campuchia đã hô chì mình bình chìa ở sơn ngọc mình bằng cáo cả vì thái tìm ở phây thầm bay khai mì thỏ nát nằm hàng bùi nốt. Cái nông rô bọc ông ca ở Nam Mực, chân lo chất sập răm đào chất sập răm buôn, ông ca bàn chất tăng dòa chất bạc ni, ở phơi chìa vào thiên giả hạ có, chìa cả nặng đầm bắn nâng chìa đầm nàng rìa. Bạc chú bắn ni, bàn trái chmua, màu chìa bạc bảo chìa chân bạc đề vật Campuchia. Đại dương Hà Nội chắc tăng tăng hình dâm rinh chứa ạ chạy lì khá thị ca dân ạ kâm hà thị ca mẹ chung bạc. Rồi hai dương Hà Nội bàn chắc tăng tăng chìa xìm, sai phù thong, hôn xanh, chìa sấp, chìa đám. Ở tới chìa dâm mà chức này ca dạ lại nhiều bái rồi bó mẹ chung bạc nghe. Bây, cái sai ní hiên uốt bình chánh ạ cùng bằng nô cần nào viêu thả Việt Nam bàn trò chìa xa chứa môi Campuchia. Địa Campuchia không tí ní cư việc trong xâm đáo từ lực mai dễ mình. Nhưng tôi sẽ bắt đặt nhà thay ra xa bầm con trong nông mịt tập hiếp ở Hồ Chí Minh bàn đâm trôi ủn nông thân nào sẵn cung nhung. Vì mỗi ngày tới mỗi ngày cần tập xa sát rũ mốt lại tới chìa cầm lăng đó mà hẹn nghe lại tới chìa cầm lăng đó à mặt bạc. Chân nào tôi nghe tâm nông bởi dịch vì xe bố bình thân đạo ý mà đầy ơn ra chia tạc thuần nó xài khá. Ai vẫn đang bàn chế chung nha chìa xa cô nó xin năm một phần phần buồn rối chất sập rằm. Nhưng ai rinh tràn khám mạng ở thời khao ý chìa chung hiên, nhưng ai phát đua lông lông khám mạng mươi phần này, rối chiên láng vẫn đang được chế chung nha. Bàn chìa bàn tốp nhàng thông thình. Ở tiêu hò, đôi chìa dương cầm tích khám ai luận nổ. Nhưng tôi chơi chung nhạc là ngày thì đập rộng phí mê xa mà phân phẩm vừa rồi chẳng sắp răng. Ní cứ chia chung hiên tí mùi. Nhưng tôi thích khmai khiêu xâm phòn. Nhưng tôi chơi chung nhạc là ngày thì đập rộng phí mẹ gà rá mà phân phẩm vừa rồi chẳng sắp răng buôn. Ní cứ chia chung hiên tí tí là. Thế cái đấy út ở rộng bò dương Hà Nội ní chỉ xa xây mình chạy thay dương như ai hay. Chia ông ca ở Nà Mực. Chúng ta ai ai dòng ra bao viên, đôi chìa hình xâm rinh, chìa xin sai thù thong, chìa xuất khôn xanh chìa đàm, chìa khiết tà cỏ, lửa riêng mai phô trăng, dàng tích tạc quạt. Cái xác nhàng dân, nhăng ở dương khơi chìa thả, nông rộ bọp ông ca ở Nam Mực, dùn Hà Nội ốc bật thấm, ở dịch khmai dịa mình, ở tăng mù lạ thang chìa tinh trây này bởi tế khmai, thang chàng miên bồ đôi dàng tràn mơ nhạc cầm trổ, xuyên ốc ca đồ lò ní, Rào dì hào khmai cửa hôm, rút chôn một chắp cho riêng khmai thuộc trăng, nằm vô tôi xung lập rơ rơ khai. Buồn, cái xác ní, bàn bình chạy thả, bạc bà chế chôn bạc đề vật khmai, bạc chế bón bạc chế bón bạc chế chôn bạc đề vật Campuchia,
ไอ้จำเริ่นเราสร้างการตำหนักกาลปีตำหนักกาล ปฏิวัติประชาธิปไตยในต้นแบบทำไมปัจจุบันนี้เฮาท้าปฏิวัติประชาชีพประชาธิปไตยประชาชนนั้นดำเนินการปฏิวัติสังคมนิยมเพื่อแก้เกียร์ดำบงเราก็ติดประชังจากกรอบวัดนั้นจากกระเด็บภูมิน่ะเมื่อวันติงแต่งแต่นำบทโดยหมอกสมเรียนภาษาไม้ปีจีเจียงบทโดยแม่เมื่อเป็นโกนสะเพอเรียนคนไอ้ไว้กระบาดจับตามครุ่น โดยตาอ้างบางอ้างอ่างเมนไงมวยเมื่อวันติงบรรดาบุตรโดยมันแอชมัวตื้ออายุประหารมาไพ่ประมวยชั้นมาเลี้ยยี่เตียงนำไปต่อการสกหาน้อยหนักใส่ใจยี่เตียงสู้ท่าหากยังเป็นไม่ได้บรรจุตื้ออาจจะหาน้อยหนึ่งบาทยวนุชายเป็นย้อนปีละครั้งพรำชั้นบักชั้นหรืออ้อรหดมวยชีวิตระหว่างบุตรโดยแต่เราการวินัยโดยดาวตาอ้างบางบรรจุพระรวยมาให้ เรียกรุปวินัยบันกรรมเท่าดิฉันเรียนเหมือนฉบับเวลตรรับตัวสกเวลวิ่งขนองเรียเปิลพรำฉน้ำคือเราใครใส่นี่จะนายไอ้สะใบเยี่ยกองเหมืองวันติงเรียบันปรับเยี่ยเตียงท่าเรียการเราคาดดานางยวนฮานอยเป็นจูนเรียหมอกันสกหมายกาบิคายมีนาหมอกันประบุนร้อยจัดสปีเฉมวยหนังปัวยุนเขียเรียจิจรังปันเนี่ยฉน้ำหมอกันประบุนร้อยจัดสปรำปี ยนติงเคลวินัยพรำชั้นดิฉันเวียเท้านักสกไม้พรำชั้นต่อตัวที่โรดดิฉันมาปันประบุนร้อยแปดสิบปีล่ะนกข้ามีโทนาชั้นมาปันประบุนร้อยเจ็ดสิบประบุนแล้วในโยกทางสุขาภิบาลแทนบัตรดมบ้องเกมเมนบัตรประกาศสายโรนิสต์ในเฟสดับใบบรรจุนตะบรรทออีกเจียนเอาสหพิษโซเวียตยีเตียงก่อนนำราดาโกนเฟรติปีร์บอกว่าเต้าตีนุกดับใบซ่อมจอชมอง โลกไทยเกาหลีได้เจเนตตัวคอเทิลบางสปรับกระถาสมิงกลุ่มจอชมอยฟะประโกนอาเดียเนรัตกาได้บางจอชมอยปีมุนมุนเมาส์มันเท่าปัดครูนระหดเอ๋ผมดังเพียยูเวชวนยูเวนรีจากอนุเราเก็บน้ำยกเต้านาเต้แต่ดับใบกำมือเงินการสองใจโลกเกาหลีก็ฮอดกระดาษมวยสันลักมาเอเยี่ยงโดยเกอไอได้สมนัวนั่นเลยกระดาษเมียนโดยต่อเต่าชมอยปุ๊บสกกำเนิด ที่ดามเผยสับไงเราไอ้นะไอ้เราเผยสับหรือวะชั่วมาได้เรากำเนิดที่ดามเผยสับไงเราไอ้นะไอ้เราเผยสับหรือวะเมียนเมียมีบองโอนเราบอร์เตฮุเตบะเมียนแต่ชั่วไอ้เราประเทศนาเราจบขมายเผยสับไงเผยเมียนเม็ดแพะอริสเกลเนี่ยเราบอร์เตฮุเตบะเมียน ตายชั่วไอ้เนื้อประเทศนาเนื้อศอกไม้เผื่อไอ้สับไงเผื่อไอ้เนื้อบรรทัดขังกล้ามเกี่ยวกับอ๋อเมียนอาซอมวยจู่สเตธาบัดไล่พระมันบานกลมเต้าไปขจรเต้าตะทั่วขอดเต้าตะลุ่นยีเตียงบานอ่านเป็นนิสสมโนดาจำไรในรู้กับนำโกนไรมาขตรงริ่งมาจงแค่มีธนาเยี่ยเตียงบานชุบยืดตรีวิชิกาโกนพร้อมที่พรำรัวกับริ่ง รู้จักเราคำสอนนี่บางช่วงจุ่มมาได้หนึ่งโกนใบเนี้ยเติมเมียนปนลือสบายหรือเร่บันไตแต่การีเร่ต้องจัดนี้เป็นบานทัดเราอยู่ประมาณเต้เพราะเราเป็นนุ๊กเมียนบัญชีมุ้ยปีองกาเลื่องเอาบรรจุวิชิกาตัวเทือกสายรวมเราร้ององค์กรมโหนำยกเต้าบริโภคคนไอเราได้โดยจึงปีติกรงบัตรดมบ้องเราคุ้มทันเมินจงง่ายสายสักกิโลเมตรเราเชื่อจนควายถึงอ้ออ้อสุดขึ้น เราเคยปัญหาดอกได้เราเชื่อปัญหาสมัยองค์การเป็นการทุนเตือนก็บอกบุญเสียจากเจ้าตึกใบกัมพูชีสิโฮหายจำนายวิชิกาได้กรุปตามบันดังอบปุกอ่อยในรองจำดำเนินปีบองบองใบเนี่ยเสียก่อสมะจัดเจนเตอร์บริกรรมเพื่อสายรูนีเราเปิลมุ้ยรับตะเมียนเจ้ามือกรมโจมอบวัดจับจองรุ่ยพลันโยโกอรุลิง วิชาการก็เตาโอระเตจมโนโกเวลตรลับหมอกันบัดดมองลิงรองจำตัวเป็นเชี่ยเดือดไฟเจ้าพลันจะเลิกทีปีเราแค่จากกระดาษมาปันประบุนโดยจัดตะประบุนเราแค่บัดดมบองเมกาอบัตไทยนออจ้าคือการเจ้าพลันกับสำรับอย่างสาห้าวดอกครุฑที่กันไหลเราแค่ที่ดับประมุ่ยแค่จากกระดาษมาปันประบุนโดยจัดตะประบุนเมาประหารประมุ่ยเรื่องเงี้ยเงินเจ้าไม่กล่อม ดังเลยกล่าวมากเปิดดังท่ากรมนี้จะดึกสมัยกระห้องนิรดัย
การอาวุธครบด่ายบรรดาเพียโจมกันโกนต้มระบายเตียงเวียไรสำรับที่จงง่ายท่าแน่เนี่ยมาจากต้มเมียนเคยชาวใบเนี่ยดากัดตินิเต้เป็นลูกเยี่ยงของโกนใบเนี่ยอักบาร์เมอร์จุ่มริงต้มได้เมียนจุ่นจังสระลาเซนุรู้เกิดชลายได้กลัวซ้ำหนึ่งยามฟ้าตรองท่าเมียนเคยเต้คุยคุยเอ้ยบาเมียนเน้นปู่อมมุกไตหนึ่งเคยเจียมเป็นข้างโปรวิลสระลาเซนปรับตาอาจารย์มาเนี่ยมันจะครับกำเพลิงจ้องกำรังมังวิชกาพร้อมจังกำยานท่าโตมีและเจ้าโตมีและเจ้ามันจะมาเรียกโจมจับชายเชยโกนโตมตามอำเภอเช่นคนเยเปิลจำยุบงงึดหมกดอลทำไมเพื่อจะรุนกรรมเรื่องมาจากโตมทั้งใบเนี่ยนี่ที่พระละไม่ก็เจ้าท่าจีเจ้ารุ่ยบรรดาเจ้าจุดน้องเจงเติ้งประดาคือในเช้ากับสมองวอเจ้าเติ้งฉิมวยโพนจำนายเยเตียงวงเริงซุ่งหายดูสำหรับบัตรสมาร์ตได้ดอยไพ่ต่อสลดหนึ่งเปิ้ลไพ่ใส่นี่คนใส่เปิ้ลน้อยจมูกมาได้ไพ่กลางเป๊ะยุ่มมันดาดามาได้เป็นดาลูกวัดดังครัวนางวิ่งยุบเงินนาตาหายปวดเจ้าเวลตะลับมาพลันยีเตียงวิ่งกัดรถติดตะปูนน้อยจมการโดนขางเชียงโสมดอยโรคกันเป็นเขินเรียกกัดใส่โลลาลางขาเขินที่ซุ่มกระลุ่มและเจ้าไอ้แล้วเวลรถเจ้าโสมกรมเจ้าจังนกก็ทอยตัววิ่งรู้ชายจำนองเล่นวิชิกาเอาเรื่องมากันโกนต้มกรมจังยีจนพร้อมสมโตธาปูเวียจับจระลำจำนายยีเตียงก็รับตบดังกรมระซาจำแต่สกสัตว์นกนองวัดกลุ่มดูลเมียนบุดโดยนั่งโชคีดขมายและเชื่อดึกขมายกระห้องนี่ระได้แต่อ้อกรมนี่คือซ่องเกยจิตมวยเมาเติร์ดเทอร์จะนำขณีรถช่วยชวายมากันโกนต้มระบายยีเตียงเวียโพดาสมัยลงลงท่าสมอมก็ภัยบารมไอ้ปวกกรมช่อมจัดการเยี่ยมระบาดกาปีอมหายเรหาเวียก็ได้แจ้งตัววิ่งบัดอ้อเคยอากับเกิดยาปูเวียดิชนะยีเตียงเขียนตกจัดปูเวียตอนแต่ซ้อกัดคำกิดรีโรกันไหลลำใบกิดปูนปีปูนึงสักได้คว้าควายกันแต่ไทม์ตรวจลายตรวจลายได้มันดังเหยียดกิดเต่าตีหนานาม่วยเพียงก็จับและโจกจอมนาม่วยวิชิกาก็ใส่ทงโง่โดยเปรียบดอยจกปัวอย่างคลั่งนาให้ตรำตามอย่าถากรรมจะจบเมนกาสองไส้ระวังเยตียงเมียนเข้าหายหนาน้องมังตะปีอาเกลียดกรมเจ้าดอนได้กับหมอกดอนละมุมเดี๋ยวเมนเชี่ยประปีเนี่ยกันสายบูนจงไว้เราได้รู้จิตใจกรมเจ้าจับจองอังจราหนึ่งวิชิกาหายยกกระมาหยัดมัดเนี่ยทั้งปีอาจารย์จะดึกคลายกระห้องนี้ระดับจับยีเตียงจองโอ้นำโจมบังกวนเวียเฟื่องบาปกับย้ายรวมเมฆปิดเซอร์แต่บานยีเตียงเอากันจับมวยตัวเวียดันเอาของนู้นเมียนสายใบเมียตึกดับมวยดำลังสายก็ปลาตีนใบสายเป็นเชียนมวยวงเมียนตะบงปิดสมหุ่มใบลี้จำนวนดับใบกรวดนั้นจนเชียนมวยวงเมียนตะบงบ่อไปลิ้นสมหุ่มประมวยลี้จำนวนปรางกรวดปนังหายเวียเหมือนตั้งติงเจ็ดเหนาหลายที่เวียกุมเรียนสำรับโรคแทนที่สักแต่รู้สำเร็จไซต์เหนาขนองจมกาทางเจียงโตนท่าช่วยพองช่วยพองเจ้าพลันหรือได้ชนะอเมริกาเด็ดคลายกระทำยีระเดย์ก็เป็นเจาะก็กุมเพลิงสำรองบัดแตรมาโรคยีเตียงลำใบหนึ่งบังสำรับบำบัดผ่าต่างมุนปัวเวียเจียงปีตีนุตะวิ่งครับกุมเพลิงกับทุ่งลางลันลุยสู่พังพัดตะเตาเจียงเจียงบังกวนดาวซามันดังจะหายไอ้บางเสียเมียนอาเคลเวียมันเนี่ยรุ่งจันทร์มัดตรายกับเพลิงปุ่งเลี้ยงเตาครุ่นยีเตียงตัววิ่งเรียหายตัวเวียก็รัดกระปัดระบายออกเตายีเตียงก็รัดตะแคงกระซวงสั่นแต่ซับดอกได้จะเลิกทีปีจังจำนองเราได้เวียบันไดเปลือกไอ้เจ้ากิจรัดโดยง่ายสันตุ่มใบแต่จำนองได้แต่เจ้าจองกัดก็ขึ้นนางมุ้ยอาเปิลคลายไอ้พ้องเราเป็นในชุดชุมไมโครลองวิ่งติดดังทานเราเป็นได้อาเจ้ามือกล้องกับปงจะจับจองยีเตียงระดับวิชิกาเมียนอาเจ้าจัดเพียวมาเนี่ยจับโอคนใส่เต้ารบกัดอายุเติบแต่บางแต่บุญชั้นนำโยกตกการจมกาโดงบ่มร้องรุมโลกเดี๋ยวโปรชีวิตเริ่มบ่มราตีกันดับได้อาเจ้าอัปเรนุเวียขังคลางเต้ก็เบากระบายได้มือกรับบ่มร้องสำรับเนียนเจ้าเวียดนามอ่อนนะกระบายได้เหมือนตู้เนียงก็ใส่โรกีช่วยทัวร์อาจารย์ตอนนู้นรถพายจริงตัววิ่งเต่ากูเอาอย่างนั้นจะทำได้เยี่ยเตียงนะสูบโดยจุดคำและคำไทยระซาครับสมบัติสำคัญระบอกว่าโดยจุดเมียปิดโฮลผ่าม่วงสมบัติมวยอาหนึ่งรูปทอดครุบทุนและทอดจมวยประเดี๋ยโกนตั้งปิดเคลมเมย์อย่างนุสาวรีดะแซนมโนรุ่ม
ในขนมระยะเปรบูนชั่งในระบบองค์การบาดดำนางเวดดังถากจัดและระบบอ่อนนี้ในช่วงที่มันตกจิตวิทย์เอาเต้แต่ตัวจะคำปรังเละอย่างนาระดาวีบ่มพดก่อเจ้าเวจิมฤกโยกเตอร์แต่บางเหตุการณ์และระบบอย่างนู้นเมียนสเปียเวตเนียนะเริ่มเปิดมองบุญพลือเรายกเป็นจอบตรอบนู้นตกกับขนมรันดาวมุ้ยขนมตรงจุกยกได้จังกระใสมุ้ยบันเตะโรปิเลอ โดยหายการอัจฉริยะนั้นสักหรือใสเรียบิลเลอร์ตี้ยุบลายมังประบุนเติมแต่ยกมาตกจับหนึ่งครุ่นขนมโตวิ่งนาตามกำหนดตอนนามบอกนะกัดวิวโจไปรับโรจิโลไม้เราเละจับหนึ่งครุ่นจริงๆกระลองพดบานบุญชนะมหาสักแต่เรานี่เราครองเจ้าจีอายองยวนฮานอยโจมาพลันจังเลยซะยกอ้อมเราลิ้นบีครุ่นสมัยแต่ชีวิตก็ซึ่งหนึ่งกวางตัวเดียด มาได้หนึ่งโกนตกใบหนอซอแต่เขาเอามือบรรลักจับหนึ่งครุ่นแต่ปนอกยี่เตียงใส่ยมโง่ดำโอนทาชีจับหน้าชีจับหน้าอย่าไปช่อมอ่อนในเฮ้ยเมื่อไว้กูอิสไลส์รอนอกเสียไล่ตึกใดกัมพูชีเป็นนู่นระดานี่ยี่หมกันมาได้ทามาเอ้ยประเทศขมายสับไงดูจีกับปาลมวยแต่บากบอในซามนุ่นระได้หรอกรั้นแต่พลาดสมเรียบบ่มแปะตามการเวียดแต่ปนอก วิหารเป็นนำเคลียบางบอตกันตื้อดาวใต้ดอดได้เนื้อจากส้มองวอมาได้ดำใบนำเคลียจากเชงปีกับหมายยีเตียงแกงมัดเราในเยธาเตอร์เตมันกัดเพราะกูบำนองสาวเชียร์บอกกัดมันตันบานจับจองจับดามตาบำนองน่าไล่มันยุบมันหมางกัดแต่เมียนเป็นเชียร์ไปองการเลยหมอกเพียบบังเข้ามาพิจิกาเชงเฟอร์ปริกรรมร่วมแต่ไม่กัดก็ได้ชัวหนึ่งจอบจนนัวโก้กระเบิดขวา ที่ผมพอดเยี่ยงก็สำหรับบรรจุดาดาเยี่ยงระดาใบเนื้อโคตรตั้งบิดเปิลนุ่มเอาหนึ่งวิจิกาสองเพลงเพียรครุ่นตั้งประเทศไทยมาเปิดใบเนื้อจะเลยที่ปีนี้มาโกนโกนตั้งตรูสเตอร์แปะแกงมอดเมียนเป็นยี่เป็นนุ่มเมียนตาตึกภายในเป็นนักเกียรติศาสตร์ใส่บางฮันทางผมสอดชื่อจับคลายซาหนึ่งเอากระหายนะ แต่ในยี่เตียงและซาโกบำนองมุดต่อได้คือชีวิตจองคลายบอกว่ากดเท้าแต่เธอปริกรรมคำชาวเชียวโรคไอเคอร์อย่างปีแหละขณะเป็นในมหันตรายแนวกัมพูชีสมัยนี้ต่อเตี้ยกดจังกดตราตามด่างแนวพฤติการเนี่ยเนี่ยดับบรรดาเราประเทศคล้ายเราโรยยี่อย่างนี้ที่เพราะพฤติการต่างหลายนู่นโดยเฉพาะในเมียนและอากรรมบางสิ่งไรเล่นตัวบางเคยเปิดเผยหายก็ได้มาเป็นคลาสสันตายเหมือนจองเชื่อ อาการเรื่องของการเจริญนาฬิกาเตียงแต่ทำไมฉันกำหายกร้าวสมเลยยอมมาบรรทอนเตี้ยบ้างกระดับไหนนี้จำบาสานสมบัติสมองคนรุ่นนี้ในตามสระนั้นจุ่มเรียบเรียบบ้าง